1등 산업개발입니다. 오늘은 장애인 할머니가 시골집인데 휠체어를 타고 이 부분에서 이렇게 올라가 가지고 이렇게 방으로 자연스럽게 올라가게끔 슬럼프를 만드는 작업을 하고 있습니다. 작업 중이고요. 여기도 이렇게 커팅해서 해놨고, 요 부분에서 슬럼프, 또 요 부분에서 슬럼프 이렇게 만들 겁니다. 자, 일단은 좀 작업 진행하겠습니다. 1등 산업개발입니다. 오늘은 아침에 이렇게 해서 저렇게 슬럼프를 만들려고 했는데 구조 변경이 되는 바람에 다시 이렇게 여기에서 이렇게 올라가서 이렇게 가는 걸로 슬럼프 수정이 되었습니다. 이렇게 작업을 하고 있습니다. 거의 마무리가 되어가네요. 다음 영상에서 뵙겠습니다.